గడిచిన కాలమంతయు దేవుడు మనల్ని కాచి కాపాడి మరి ఒక నూతనమైనటువంటి శ్రేష్టమైనటువంటి సంవత్సరంలోనికి దేవుడు మనల్ని అడుగుపెడుతున్నటువంటి విధానాన్ని బట్టి దేవాతి దేవుణ్ణి స్తుతించుకుందాం. ప్రతి బిడ్డ జీవితంలో జరిగిన మేలులను బట్టి, గొప్ప కార్యాలను బట్టి, ఆశ్చర్యమైన అద్భుత క్రియలను బట్టి మనము ఎంతగానో స్తుతించువారముగా ఉన్నాము. కాబట్టి మన దేవుణ్ణి ఎల్లప్పుడూ స్తుతించేవారిగా, ఆయన నామాన్ని గణపరిచేవారుగా ప్రతి ఒక్కరూ ఉండాలి. ఈ దేవుడైన యెహోవా పరమ దేవుడును పరమ ప్రభువుడనై ఉన్నాడు అని సెలవిచ్చినాను మా తండ్రి. మీకే స్తుతి స్తోత్రములు. ఎవడు దీనుడై నా మాట విని వణుకుచుండునో వానినే నేను దృష్టించుచున్నాను అని సెలవిచ్చిన దేవా, మీకే స్తుతి స్తోత్రములు. మీ వాక్యము నమ్మదగినది నా తండ్రి, అందును బట్టి మీకే స్తుతి స్తోత్రములు. జీవమును ఇచ్చే దేవా, మీకే స్తుతి స్తోత్రములు. నీ ప్రజలకు నీవు ఆశ్రయముగా ఉంటానని సెలవిచ్చిన దేవా, మీకే స్తుతి స్తోత్రములు. నీ ఆజ్ఞలను అంగీకరించి వాటిని గైకొనువాడే, నన్ను ప్రేమించువాడని మీరు ఇచ్చినటువంటి వాగ్దానమును బట్టి మీకే స్తుతి స్తోత్రములు. వారు నాకు మొరపెట్టగా వారి యొక్క మొరను నేను ఆలకిస్తానని వాగ్దానము చేసిన దేవా, మీకే స్తుతి స్తోత్రములు. యెహోవాను ఆశ్రయించు వారికి ఏ మేలు కొదువై ఉండదని సెలవిచ్చిన దేవా, మీకే స్తుతి స్తోత్రములు. జడియవద్దు, నీ దేవుడైన యెహోవా నీ మధ్యనున్నాడు అని సెలవిచ్చిన ప్రభువా, మీకే స్తుతి స్తోత్రములు. మనల్ని ప్రేమించిన వాని ద్వారా మనము అత్యధిక విజయము పొందుచున్నాము అని సెలవిచ్చిన ప్రభువా, మీకే స్తుతి స్తోత్రములు. నా ఆజ్ఞలను అంగీకరించి వాటిని గైకొనువాడే నన్ను ప్రేమించువాడు అని సెలవిచ్చిన దేవా, మీకే స్తుతి స్తోత్రములు. నన్ను జాగ్రత్తగా వెతుకువారు నన్ను కనుగొందురు అని సెలవిచ్చిన ప్రభువా, మీకే స్తుతి స్తోత్రములు. మీరేమి చేసినను ప్రభు నిమిత్తము మనస్ఫూర్తిగా చేయుడి అని సెలవిచ్చిన ప్రభువా, మీకే స్తుతి స్తోత్రములు. నీ ముఖ కాంతిని చూచి నడుచుకుని వారు ఎన్నడూ త్రోవ త్రప్పరు అని సెలవిచ్చిన దేవా, మీకే స్తుతి స్తోత్రములు. వాగ్దానము చేసిన వాడు నమ్మదగిన వాడంటున్నావు తండ్రి, మీకే స్తుతి స్తోత్రములు. వారు నాకు ప్రజలయ్యుందురు, నేను వారికి దేవుడునయ్యుందును అంటున్నావు తండ్రి, మీకు స్తోత్రాలయ్యా. నీ యొక్క ఆలోచన సదాకాలము నిలుస్తుంది నా ప్రభు, మీకు స్తోత్రాలయ్యా. నీ యొక్క ఆలోచన తరతరములకు ఉంటుంది నా ప్రభు, అందును బట్టి మీకు స్తోత్రాలు ప్రభు. నిన్ను ఆశ్రయించు వారి ఎదుట నీవు సిద్ధపరిచిన మేలు ఎంతో గొప్పది నా ప్రభు, అందును బట్టి నీకు స్తోత్రములు నా తండ్రి. ఆపత్కాలమందు యెహోవా నీకు ఉత్తరమిచ్చును గాక అంటున్నావు ప్రభు, నీకు వందనాలు స్తోత్రాలు నా తండ్రి. భయపడకము, ఇప్పటికి నీవు మనుష్యులను పట్టువాడవై ఉందువు అని సెలవిచ్చిన తండ్రి, నీకే స్తుతి స్తోత్రములు. దుప్పి నీటి వాగుల కొరకు ఆశపడినట్లు నీ కొరకు నా ప్రాణము ఆశపడుతుందని భక్తులు సెలవిస్తున్న విధానాన్ని బట్టి మీకు స్తోత్రాలయ్యా. తల ఎందు భయభక్తులు గల వారి కోరిక ఆయన నెరవేర్చునంటున్నావు ప్రభు, నీకు స్తోత్రాలయ్యా. సంతుష్టి సహితమైన దైవభక్తి గొప్ప లాభ సాధకమైనది అంటున్నావు తండ్రి, నీకు స్తోత్రములు నా దేవా. అయ్యా, నా ప్రార్థనకు సమాధానం ఇచ్చివాడవు ప్రభు, నీకు స్తోత్రములు. నాకు తోడుగా ఉన్న దేవా, మీకే స్తుతి స్తోత్రములు. రహస్యమందు చూచుచున్న తండ్రివయ్యా, మీకు స్తోత్రములు. నిన్ను నమ్మిన వారి యొక్క సరిహద్దులలో సమాధానము కలగజేస్తానని వాగ్దానము చేసిన దేవా, మీకే స్తుతి స్తోత్రములు. నా యందు విశ్వాసం ఉంచువాడు కడుపులో నుండి జీవ జలములు ఊరునని సెలవిచ్చిన ప్రభువా, మీకే స్తుతి మహిమ ఘనత ప్రభావములు యుగ యుగములు చెల్లునుగాక. ఆమేన్. నన్ను వేధించగా ప్రాణహితులే నన్ను విడచి వెలిగనను చూడగా, ఓ దాపువైనా చెంత నీవే ఉండినావు, నా కన్నీరు నీ కవితలో రాసి ఉంచినావు. ఓ దార్పువైనా చెంత నీవే ఉండినావు, నా కన్నీరు నీ కవితలో రాసి ఉంచినావు. ఏమి అద్భుత ప్రేమయా, ఏ రీతి పాడనయా, నీవే నా మార్గము, నీవే నా జీవము, నీవే నా గమ్యము, నీవే నా సర్వము. నా మనసు తీర నిన్ను పాడి పొగిడిద దేవా, నీ దయలో నీ కృపలో కాచితివి గత కాలము, నీ దయలో నీ నీడలో
దాచుమయా జీవితాంతము నీ ఆత్మతో నను నింపుమా నీ సేవలో ఫలింపగా దేవా దేవా నీ దయలో నీ కృపలో కాచితివి గతకాలము హల్లెలూయా